잠잠해져가는 코로나19가 그동안 바꿔놓은 일상의 크고 작은 변화들이 참 많은데요. 무엇보다 개인 위생 관리를 빼놓을 수 없습니다. 손 자주 씻기와 올바른 기침 예절이 이제는 자연스러운 위생 문화로 자리 잡고 있는데요. 이 때문일까요? 올 들어 감기 같은 호흡기 관련 감염 환자가 크게 줄었다고 합니다. G1 최경식 기자입니다. 춘천의 한 소아과. 마스크를 쓴 아이가 부모와 함께 진료 순서를 기다립니다. 환절기를 맞아 평소 같으면 감기 환자들로 북적여야 할 시기인데 보시는 것처럼 대기 환자가 손에 꼽을 정도로 적습니다. 올 들어 이곳을 찾은 감기 환자는 작년의 3분의 1 수준. 코로나19 때문에 개인 위생 관리를 철저히 하다 보니 자연스럽게 인플루엔자 바이러스 감염 예방이 된 셈입니다. 아이들이 단체 생활을 많이 안 하다 보니까 확실히 감기 환자는 많이 줄었어요. 근데 손 씻기도 많이 하고 사회적 거리두기도 많이 하고 이런 영향이 되게 많이 큰 것 같고요. 감기뿐 아니라 비염과 축농증 등 다른 호흡기 감염 환자도 눈에 띄게 감소했습니다. 대표적으로 축농증 환자가 많이 줄었습니다. 그래서 비염이 있거나 감기가 좀 심해지면 축농증으로 많이 가는데 대면 접촉이 덜하다 보니까 사람 간에 전파되는 병 자체가 많이 줄었습니다. 병원을 찾는 감기 환자가 줄면서 약국에서 파는 감기약도 매출이 저조합니다. 코로나 발병하기 전보다 환자가 한 80% 정도로 줄었습니다. 그러니까 한 20% 정도가 감소했다고 볼 수 있겠습니다. 호흡기 관련 전문가들은 손 자주 씻기와 올바른 기침 예절만 잘 지켜도 앞으로 감기 환자는 꾸준히 줄어들 수 있을 것으로 보고 있습니다. G1 뉴스 최경식입니다.